స్తోత్రములు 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 స్తోత్రములు. పరిశుద్ధుడా నీకే స్తోత్రములు ప్రభా. ఘనమైన దేవా నీకే స్తోత్రములు ప్రభా. నిత్యుడగు తండ్రి నీకే స్తోత్రములు ప్రభా. మరి ఈ దినమున తండ్రినైనా ఏదైనా తోట గురించి వాక్యం వివరించుకొనబోచుండగా ఈ సహాయం మాకు దయచేయమని మా ప్రభు మీ ప్రియ కుమారుడైన యేసుక్రీస్తు వారికి మీ నామమున ప్రార్థించి వేడుకుంటున్నాం తండ్రి. ఆమేన్. దేవుని కృప వలన, పరిశుద్ధ దేవుడైన యేసుక్రీస్తు ప్రత్యక్షత వలన ఆ మహాదేవుడు నాకు తోడయ్యిండి ఆ దేవుడు ఇచ్చిన ఈ చిన్న దర్శనాన్ని దేవుడు దీవించునుగాక. ఆమేన్. మరి ఈరోజు మనము ఏదైనా తోట గురించి వివరించుకుందాము. ఆ ఏదైనా తోటని 4 భాగాలుగా విభజించాలని చెప్పి నేను అనుకున్నాను. ఏ రీతిగా అంటే, మొదటిది ఏదైనా తోట. ఏదైనా తోట. రెండవది, తోటలో నుండి దేవుడు ఆదాము అవ్వను ఎందుకు పంపివేయాల్సి వచ్చింది. మూడవది, మరలా వారిని కట్టే విషయంలో దేవుడు ఏ రీతిగా మరి ఆలోచించాడో దాని గురించి. నాలుగవది, క్రీస్తు దగ్గరికి చేర్చుట. మొదటి ఆదాము, కడపటి ఆదాము. వీటి గురించి మనము ఈ దినమున వివరించుకుందాము. మొట్టమొదటిగా మొదటి భాగము ఏదైనా తోట గురించి వివరించుకుందాము. మరి ఆ ఏదైనా తోట గురించి వివరించుకోవటానికి వాక్య భాగంలోనికి మనము వెళదాము. ఆదికాండము 2వ అధ్యాయము 7 నుంచి 9 వచనాలు మనము తీసుకుందాము. ఆదికాండము 2వ అధ్యాయము 7వ వచనం. దేవుడైన యెహోవా నేలమంటితో నరుని నిర్మించి వాని నాసికారంధ్రములో జీవవాయువును ఊదగా నరుడి జీవాత్మ అయను. దేవుడైన యెహోవా తూర్పున ఏదెనులో ఒక తోట వేసి తాను నిర్మించిన నరుని దానిలో ఉంచెను. మరియు దేవుడైన యెహోవా చూపునకు రమ్యమైనదియు ఆహారమునకు మంచిదియునైన ప్రతి వృక్షమును ఆ తోట మధ్యన జీవవృక్షమును మంచి చెడ్డలు తెలుగునిచ్చు వృక్షమును నేల నుండి మొలిపించెను. మరి ఆదికాండము 2వ అధ్యాయము 7వ వచనము తీసుకుందాం. దేవుడైన యెహోవా నేలమంటితో నరుని నిర్మించి వాని నాసికారంధ్రములో జీవవాయువుదుగా నరుడు జీవాత్మ ఆయను. దేవుడైన యెహోవా నేలమంటితో నరుని నిర్మించి, మరి దేవుడు 5 రోజులు ఈ సృష్టిని ఏర్పాటు చేసి ఉంచాడు. 6వ రోజు మరి మానవుడైన ఆదాముని దేవుడు తన చేతి ద్వారా నిర్మించుకొని ఉన్నాడు. మరి దేవుడి చేత నిర్మించినవి ఏవైనా కానీ పవిత్రమైనవి, రమ్యమైనవి, ఉత్తమమైనవి, విలువైనవి. మానవుని చేతి సహాయంతో కాక దేవుని మాట ద్వారా నిర్మించబడినవి. మనకి ఏ లోటు లేకుండా మన కోసము సృజించబడినవి. దేవుడు ఆదాముని నిర్మించినప్పుడు తాను పరిశుద్ధముగాను పవిత్రంగాను ఉన్నాడు. మరి దేవుడు ఈ సృష్టిని సృష్టించిన ప్రతిదీ కూడా మరి ప్రపంచంలో కానీ ఈ లోకంలో మరి సృష్టి కూడా పరిశుద్ధంగా నిర్మించాడు దేవుడు నిర్మించిన దాంట్లో ఏ యొక్క దోషము లేదు. దేవుడు నిర్మించిన దాంట్లో ఏ యొక్క అపవిత్రత కూడా లేదు. మరి ఆదామును కూడా అట్లాగే పవిత్రంగాను పరిశుద్ధంగాను మరి దేవుడు నిర్మించాడు. మరి మనిషి ఉన్నట్టుకు దేవుడు రమ్యమైనవి కూడా ఆ తోటలో దేవుడు ఏర్పాటు చేసి ఉంచాడు. మానవుని చేతి సహాయంతో కాక దేవుని మాట ద్వారా నిర్మింపబడినవి. అవి మరి దేవుని మాట ద్వారా సర్వము కూడా ఏర్పడి ఉన్నవి. అది సమస్తము కూడా మరి దేవుని మాట ద్వారానే ఏర్పాటు చేయబడి ఉన్నాయి. ఎందుకంటే ఏదైనా కలిగి ఉన్నాయంటే సమస్తము దేవుని వలనే కలిగి ఉన్నాయని చెప్పి మనము తెలుసుకోవాలి. మనకి ఏ లోటు లేకుండా మన కోసము దేవుడు వాటన్నిటినీ కూడా సృజించాడు. ఆదాముని ఆ తోటలో మరి ఉంచినప్పుడు ఆ తోటలో ఆదాముకు అవసరమైన ప్రతి అవసరతను కూడా దేవుడు ముందుగానే దాన్ని ఏర్పాటు చేసి మరి మొదటి మానవుడైన ఆదాముని ఆ తోటలో నిర్మించాడు. మరి ఆ తోటలో నిర్మించి దేవుడు ఆ ఆదాముని అక్కడ ఉంచాడు. ఎవరి కోసం ఇవన్నీ చేశాడంటే మరి నరుని కోసము ఆ దేవుడు ఆ తోటలో మరి వాటన్నిటినీ కూడా దేవుడు ఏర్పాటు చేసి ఉంచాడు. దేవుడైన యెహోవా తూర్పున ఏదైనాలో ఒక తోట వేసి తాను నిర్మించిన నరుని దానిలో ఉంచెను. తాను నిర్మించిన నరుని ఆ తోటలో ఉంచాడు. మరి ఆ తోటలో ఏమేమి ఉన్నాయి అని చెప్పి మరలా మనము ఒక్కసారి కనుక
తెలుసుకోవాలనుకుంటే మరి ఆదికాండము 2వ అధ్యాయము 9-10 వచనాలు చదువుకుందాము. మరియు దేవుడైన యెహోవా చూపునకు రమ్యమైనదియు ఆహారమునకు మంచిదియునైన ప్రతి వృక్షమును ఆ తోట మధ్యను జీవవృక్షమును మంచి చెడ్డల తెలివినిచ్చు వృక్షమును నేల నుండి మొలిపించెను. మరియు ఆ తోటను తడుపుటకు ఏదోనుల నుండి ఒక నది బయలుదేరి అక్కడ నుండి చీలిపోయి 4 శాఖలాయెను. మొదటి దాని పేరు పీసోను. అది హవీలా దేశమంతటిని చుట్టూ పారుచున్నది. అక్కడ బంగారము ఉన్నది. ఆ దేశపు బంగారము శ్రేష్టమైనది. అక్కడ బోళమును గోమేధికములను దొరుకును. రెండవ నది పేరు గీహోను. అది కూషు దేశమంతటిని చుట్టూ పారుచున్నది. మూడవ నది పేరు హిద్దీకేలు. అది అష్షూరు తూర్పు వైపున పారుచు ఉన్నది. 4వ నది యూఫ్రటీసు. ఈ రీతిగా దేవుడు మరి అక్కడ ఏదైనా తోటలో నరునికి కావాల్సిన ప్రతిదీ బంగారమును ఉంచాడు, నీటిని ఉంచాడు, మరి వెండి బంగారములను బోళములను గోమేధికములను సమస్తమును కూడా మరి విలువైన ప్రతి ఒక్క వస్తువును కూడా ఆ తోటలో దేవుడు ఉంచాడు. మరి ఆ తోటలో ఉన్నంతసేపు ఆదాముకి ఏ భయము లేదు, జంతు భయం లేదు, రోగ భయం లేదు, రాత్రి పగలు భయం లేదు. అక్కడ పంట కొరకు వర్షంతో పని లేదు, దేవునితో సహవాసము, నరునికి కావలసిన ప్రతి సంపద ఆ ఏదైనా తోటలో ఉన్నది. దేవుని స్వరము, దేవుని కాపుదల మరి ఆ ఏదైనా తోటలో ఆదాముకి దేవుడు ఏర్పాటు చేసి ఉంచాడు. మొట్టమొదటిగా చూస్తే దేవుడు మరి 5 రోజులు మంచిది సృష్టి మొత్తం కూడా యావత్తు మొత్తం కూడా మంచిదిగా చేసి మరి సృష్టిని ఏర్పాటు చేసి ఉంచాడు. ఆ ఏర్పాటు చేసిన సృష్టి పవిత్రమైనదిగాను, రమ్యమైనదిగాను, విలువగలదిగాను, మరి మానవుని చేతి సహాయంతో కాక దేవుని మాట ద్వారా సమస్తమును కల్పించిన మహాదేవుడు, గొప్ప దేవుడు. మరి ఆదాముని ఆ తోటలో దేవుడు మరి ఉంచాడు. ఆ విలువైన వస్తువులన్నీ కూడా మానవుని కోసము దేవుడు ఏర్పాటు చేసి ఉంచాడు. మరి దేవుడు మానవుని గురించి ఆలోచించి మరి మానవుడి యొక్క సుఖం కోసము, మానవుని యొక్క నెమ్మది కోసము, మానవుని యొక్క సంతోషము కోసము ప్రతిదీ కూడా దేవుడు మరి అవసరతలు అక్కరతలు సమస్తము తీర్చడానికి దేవుడు ఆ తోటలో మరి నదులనే సృష్టించాడా, బంగారాలనే సృష్టించాడా, గోమేధికములు సమస్తము కూడా దేవుడు మరి ఆదాము కోసము ఏర్పాటు చేసి ఉంచాడు. మరి ఆ తోటలో ఉన్నంతసేపు మరి ఆ ఆదాముకి దేవుని యొక్క కాపుదల ఉన్నది. ఆ తోటలో ఉన్నంతసేపు మరి దానికి దేవుని యొక్క మరి స్వరము ఆదాముకి వినపడుతూ ఉన్నది. రోజు దేవునికి ఆదాముకి మరి సహవాసము, వారిద్దరికి మంచి సంభాషణ, మరి వారిద్దరు రోజు మాట్లాడుకోవటము, ఈ రీతిగా వాళ్ళ ఇద్దరి కార్యక్రమాలు దేవుడితో రోజు అనుదినము మరి ఆదాము రోజు దేవునితో సహవాసం చేస్తూ ఎంతో ఆనందముగాను ఎంతో సంతోషముగాను మరి ఆ దేవుడైన యెహోవాతో ఆదాము గడుపుతూ ఉండేవాడు. మరి ఈరోజు కూడా మనము ఆ దేవుని తోటలో కనుక మనం ఉన్నట్టయితే మరి దేవునితో సహవాసం చేసేవారిలాగాను దేవుని స్వరం వినేవారిలాగాను మనము ఉండగలుగుతామన్నమాట. దేవుడు మన కోసం ముందే అన్నీ ఏర్పాటు చేసి ఉంచాడు. ఒక్క వాక్యం మనం చదువుకుంటే రోమాపత్రిక 8వ అధ్యాయము 28వ వచనము, దేవుని ప్రేమించు వారికి అనగా ఆయన సంకల్పము చెప్పున పిలువబడిన వారికి మేలు కలుగజేయుటకై సమస్తమును సమకూర్చి జరిగించుచున్నాడు. అవును, దేవుని ప్రేమించి దేవుడు మరి ఏం చేశాడు? దేవుని ప్రేమించే వారి కోసము దేవుడు అన్ని రకాలు మరి సమస్తమును సమకూర్చి జరిగించాడు. మనము దేవునితో ఉన్న నాళ్ళు కూడా, దేవునితో మనము నడిచిన నాళ్ళు కూడా దేవుడు మనకి ఏమి కావాలో, మన అవసరతలు ఏంటో, మన అక్కరతలు ఏంటో, మరి అవి ఎంత విలువైనవైనా కానీ, మన అవసరత ఎంత గొప్పదైనా కానీ మరి దేవుడు మన కోసము మరి ముందుగానే దాన్ని మన అవసరతలు ఎరిగి ముందుగానే దాన్ని ఏర్పాటు చేసి నిర్మించి ఉంచాడు. మరి ఆ ఏదైనా తోటలో మరి ఎంతో ఆనందంతోనూ ఎంతో సంతోషముతోనూ మరి ఆదాము దేవునితో నడిచిపోతూ ఉన్నాడు. మరి ఆ తోటలో దేవుడు ఆ స్థలంలో నరుని ఉంచాడు. దేవుడు కోరుకున్న స్థలంలో దేవుడు ఆదాముని ఉంచాడు. మరి దేవుడు కోరుకున్న స్థలములో మరి ప్రతి ఒక్కళ్ళు కూడా ఉండాలని దేవుని యొక్క కోరిక ఉన్నది.
మరి దేవుని యొక్క ఉద్దేశము నరుడు దేవుడు కోరుకున్న స్థలంలో సురక్షితంగా ఉండాలని దేవుని యొక్క కోరికగా ఉన్నది. మరి ఆ కోరిక మరి దేవుడు ఎల్లవేళలా దేవునితో సహవాసం చేస్తూ దేవునితో మాట్లాడుతూ మరి దేవునిని ఆరాధిస్తూ దేవుని మాట వింటూ నరుడు తన జీవితం గడపాలని చెప్పి మరి దేవుడికి ఎంతో కోరికగా ఉన్నది. మనం ఎప్పుడైతే దేవుడు ఆయన కోరుకున్న స్థలంలో ఉంటామో, ఆయన చెప్పిన మాటలు ఆయన స్వరం వినటానికి ఇష్టపడతామో, అప్పుడు దేవుడు మన కొరకు ఉద్దేశించిన సంగతులు, ఆయన మన కొరకు ఏర్పరిచిన ఏర్పాటు, మేళ్ళు ఉపకారాలు మన పట్ల జరుగుతూ ఉంటాయి. మరి 16వ వచనము 17వ వచనము చదువుకుందాము. మరియు దేవుడైన యెహోవా, ఈ తోటలోనున్న ప్రతి వృక్ష ఫలమును నీవు నిరభ్యంతరముగా తినవచ్చును. మరి దేవుడు ఆ తోటలో ఉన్న ప్రతి ఒక్క వృక్ష ఫలమును ఆదాము తినటానికి మరి దేవుడు ఏర్పాటు చేసి ఉంచాడు. నువ్వు ఇక్కడ స్వతంత్రంగా ఉండవచ్చు, ఆనందంగా ఉండవచ్చు, సంతోషంగా ఉండవచ్చు, నీకు ఎటువంటి నిరభ్యంతరము లేకుండా ఇక్కడ జీవించవచ్చు అని చెప్పి ఆదాముతో దేవుడు మాట్లాడాడు. మరి ఆదాము కూడా ఆ రీతిగానే మరి ఆ తోటలో ఉన్నవన్నీ కూడా మరి ఆహారము కోసము మరి ఏది కూడా ఎవరి సహాయం కూడా అవసరం లేకుండా దేవుడి చేత ఏర్పరచబడిన ప్రతి ఒక్కటి కూడా అనుభవిస్తూ ఆ తోటలో ఆనందంగా ఉన్నాడు. మరి నరుని కోసమే దేవుడు ఈ సృష్టిని ఏర్పాటు చేసి ఉంచాడు. మరి నరుని కోసమే దేవుడు మరి ఇది సృష్టిలో ఉన్నవన్నీ కూడా విలువైనవి, పవిత్రమైనవి, మరి సమస్తము సృష్టి మొత్తము కూడా పవిత్రంగా దేవుడు ఏర్పాటు చేసి ఉంచాడు. మరి నరుడు అనుభవించటానికే దేవుడు ఈ సృష్టి యావత్తు కూడా మరి నరునికి కోసమే దేవుడు ఏర్పాటు చేసి ఉంచినప్పుడు మరి నరుడుని కూడా ఆ స్థానంలో దేవుడు పెట్టాడు. మరి ఇవన్నీ మనం అనుభవించటానికే దేవుడు మన కోసము పెట్టి ఉంచినప్పుడు మరి మనము కూడా ఆ దేవునితో సహవాసం చేయాలని కోరిక. ఆదాముతో రోజు వచ్చి దేవుడు మాట్లాడుతూ ఉండేవాడు. అట్లాగే ఆదాము కూడా దేవునితో మాట్లాడుతూ ఉండేవాడు. ఆ దేవుడు ఎప్పుడు కూడా మరి మనుషుల మధ్య నివసించటానికి, మనుషులతో మాట్లాడటానికి మరి రోజు మరి పరలోకం నుండి ఆ ఏదైనా తోటకి దిగి వచ్చి మరి ఆదాముతో సహవాసము చేస్తూ ఉండేవాడు. మనమైతే మరి ఏమి తిందుమా, ఏమి త్రాగుదుమా, మరి ఏమి కట్టుకుందామా అని చెప్పి దిగులు పడుతూ ఉంటాము. కానీ మన కోసము ప్రతి ఒక్కటి దేవుడు ముందే ఉద్దేశించి ప్రతి ఒక్క సంగతులు కూడా మన కోసం ఏర్పాటు చేసి ఉంచాడు. ఒక్కసారి మత్తయి సువార్త 6వ అధ్యాయం చూసుకుంటే మనుషుడు ఏమి తిందుమా, ఏమి తాగుదుమా, ఏమి కట్టుకుందామా అని చెప్పి దిగులు పడుతూ ఉంటాడు. మత్తయి సువార్త 6వ అధ్యాయము 25వ వచనంలో చూస్తే, అందువలన నేను మీతో చెప్పినది ఏమనగా, ఏమి తిందుమో, ఏమి త్రాగుదుమో అని నీ ప్రాణమును గూర్చైనను, ఏమి ధరించుకుందుమో అని మీ దేహమును గూర్చైనను చింతపడకుడి. ఆహారము కంటే ప్రాణమును, వస్త్రము కంటే దేహమును గొప్పవి కావా? ఆకాశ పక్షులు చూడుడి, అవి విత్తవు, కోయవు, కొట్లల్లో కూర్చుకొనవు, అయినను మీ పరలోకపు తండ్రి వాటిని పోషించుచున్నాడు. మీరు వాటికంటే బహు శ్రేష్ఠులు కారా? మీలోనెవడు చింతించుట వలన తన ఎత్తు మూరుడు ఎక్కువ చేసుకొనగలడు? వస్త్రములు గూర్చి మీరు చింతపడనేలా? అడవి పువ్వులు ఎలాగో ఎదుగుచున్నవో ఆలోచించుడి, అవి కష్టపడవు, వడకవు, అయినను తమ సమస్త వైభవముతో కూడిన సొలొమోను సహితము వీటిలో నొక్కదాని వలనైనను అలంకరింపబడలేదు. నేడుండి రేపు పొయ్యిలో వేయబడు అడవి గడ్డి దేవుడు ఎలాగో అలంకరించిన ఎడలా మరి అల్ప విశ్వాసులారా, మీకు మరి నిశ్చయముగా వస్త్రములు ధరింపచేయను కదా. కాబట్టి ఏమి తిందుమో, ఏమి త్రాగుదుమో, ఏమి ధరించుకుందుమో అని చింతపడుకుడి. అన్యజనులు వీటన్నిటి విషయమై విచారింతురు. ఇవన్నీ మీకు కావాలనని మీ పరలోక తండ్రికి తెలియను. కాబట్టి మీరు ఆయన రాజ్యమును, ఆయన నీతిని మొదట వెతుకుడి, అప్పుడు అవన్నీ మీకు అనుగ్రహింపబడును. రేపటిని గూర్చి చింతపడుకుడి, రేపటి దినము దాని సంగతులను గూర్చి చింతించును. ఏ నాటికీడు ఆ నాటికే చాలును. వీటన్నిటి గురించి మీరు దిగులు పడమాకండి అని చెప్పి దేవుడు మనతో మాట్లాడుతున్నాడు. మరి ఆదాముకి కావలసిన సమస్తమును దేవుడు ఏర్పాటు చేసి ఉంచాడు. కానీ దేవుడు కోరుకున్నది ఒకటి ఏమని అంటే మరి తనతో సహవాసం చేయాలని కోరుకున్నాడు. తాను కోరుకున్న స్థలంలో మరి ఆదాము
మరి తాను చెప్పిన ఆజ్ఞల ప్రకారము మరి తాను సృష్టించిన సృష్టి యావత్తు కూడా మరి అనుభవిస్తూ దేవునితో సహవాసం చేస్తూ దేవునిని ఆరాధిస్తూ మరి దేవునితో మాట్లాడుతూ తన జీవితం గడపాలని చెప్పి వాళ్ళిద్దరి మధ్య దేవునికి నరునికి మధ్య సహవాసం కొనసాగాలని చెప్పి మరి ఎంతో ప్రీతికరంగా మనిషిని దేవుడు తయారు చేసుకున్నాడు. మనము కూడా మనకి కావాల్సిన ప్రతిదీ కూడా దేవుడు మనకి ముందే ఏర్పాటు చేసి ఉంచాడని మనము నమ్మాలి. అయితే మనము కూడా ఏం చేస్తూ ఉంటాము, దేవునిని ఆరాధించటానికి, దేవునితో సహవాసం చేయటానికి, దేవునితో మాట్లాడటానికే మనం ఎదురు చూస్తూ ఉండాలి. కానీ ఏమి తిందుమా, ఏమి త్రాగుదమా, ఏమి కట్టుకుందామా, రేపటి గురించి చింతపడటం సరిపోతూ ఉంటుంది మనకి. రేపు మనకి ఏం జరుగుతుందో, రేపు మనకి కావాల్సినవి మరి ఉంటాయో ఉండవో, రేపు మన స్థితి ఎట్లా ఉంటుందో, రేపు మన పరిస్థితి ఎలాగ జరుగుతుందో అని చెప్పి అనుకుంటూ ఉంటాము. కానీ ఏ దినమునకు ఆ దినము దేవుడు మనకి మందికే దేవుడు చెబుతున్నాడు, మా అనుదిన ఆహారము మాకు దయచేయము అని చెప్పి మరి మాట్లాడుతూ ఉన్నాడు. అయితే మనం ఏం చేస్తూ ఉంటామంటే రేపటిని గురించి చింతపడుతూ ఉంటాము. కానీ చింతించవలసిన అవసరం మీకు లేదు. ఏ నాటికీడు ఆనాటికే చాలును. మీరైతే మొదట దేవుని రాజ్యమును ఆయన బలమును వెతుకుడి అని చెప్పి దేవుడు సెలవిస్తున్నాడు. అయితే మనము ఏమి తిందుమా, ఏమి త్రాగుదమా, ఏమి కట్టుకుందామా అని చెప్పి విచారించే కంటే ఆయన రాజ్యమును, ఆయన నీతిని వెతకాలి. ఆయనతో సహవాసము చేయటం మనకి ముఖ్యము. ఆయనతో మనం మాట్లాడటం మనకి ముఖ్యం. ఆయనతో మనము ఆయన ఆరాధించటం మనకి ఎంతో అవసరమై ఉన్నది. అయితే మరి వీటన్నిటిని సృష్టించింది దేవుడు ముందే మనకి ఏర్పాటు చేసి ఉంచాడు. ఈ ఏర్పాట్ల కోసం మనం ఏం చేస్తూ ఉంటాము, వీటి కోసం మనం ఏం చేస్తూ ఉంటాము, అయ్యో మాకు ఇది దొరకదేమో, అది దొరకదేమో, అది ఉండదేమో, ఇది ఉండదేమో అని చెప్పి దేవునితో సహవాసం మానేసి వాటి కోసం పరిగెత్తుతూ ఉంటాం. కానీ ఏమి తిందుమో, ఏమి త్రాగుదమో, ఏమి కట్టుకుందుమో, మరి ఆకాశ పక్షులు చూడండి, అవి కష్టపడవు వడకవు అని చెప్పి మాట్లాడుతున్నావు అన్నాడు. మరి మనమైతే ఏం చేస్తాము, దేవుని కోసము మరి దేవుని సహవాసంలో ఉండాలని దేవుడు కోరుకుంటున్నాడు. దేవుని యొక్క స్వరం వినాలని చెప్పి దేవుడు కోరుకుంటున్నాడు. దేవుడు కోరుకున్న స్థలంలో ఉండాలని చెప్పి దేవుడు కోరుకుంటున్నాడు. అయితే మనము కూడా దేవుని సహవాసంలో మరి దేవుని యొక్క దేవుడు కోరుకున్న స్థలంలో ఆయన స్వరం వినే సమయంలో మనము ఉండేవారిగా ఉంటే, మరి ఆదాముని దేవుడు సృష్టించినప్పుడు ఆదాముకి సమస్తము సమకూర్చి మరి ఆ తోటలో ఏమేమి ఉంచాడో చూసాంగా. బంగారం ఉంచాడు, గోమేధికం ఉంచాడు, మరి నదులు ఉంచాడు, ఆహారములకు కొరత లేకుండా ఉంచాడు. మరి దేవునితో సహవాసం చేసిన నాళ్ళు, దేవునితో ఉన్న నాళ్ళు ఆదాముకి ఎటువంటి రోగభయం కూడా లేదు. మరి అక్కడ మరి ఎటువంటి మరి ఆదాముకి ఎటువంటి జంతు భయం కూడా లేదు. జంతువులతో కూడా, క్రూర జంతువులతో కూడా సహవాసం కలిగి ఉండేలాగా దేవుడు ఏర్పాటు చేసి ఉంచాడు. మరి దేవుడు మరి మనమైతే ఇప్పుడు రోజు బ్రతకాలంటే మరి ఈ కరెంట్లు లేకుండా మనం ఉండలేము, మరి ఎలక్ట్రానిక్ వస్తువులు లేకుండా మనం ఉండలేము. మరి ప్రపంచంలో దేవుడు సృష్టి కాకుండా మరి సమస్తమును మనము కావాలని కోరుకుంటూ ఉంటాము. మరి ఆ రోజు ఐగుప్తులో నుండి ఇశ్రాయేలీల్ని దేవుడు మరి నడిపించినప్పుడు, మరి అరణ్య ప్రాంతాల్లో నడిపించినప్పుడు దేవుడు అక్కడ వారికి ఏ కొరత లేకుండా వారిని నడిపించాడు. అరణ్యంలో మరి వాళ్ళు నడుస్తూ ఉన్నారంటే వాళ్ళకి కొన్ని లక్షల మంది మరి వాళ్ళు బయలుదేరినప్పుడు వాళ్ళకి మరి ఒక వెలుగు అవసరము, నీరు అవసరము, ఆహారము వాళ్ళకి అవసరము. వర్షం వస్తే మరి వాళ్ళు మరి నివాసాలు వాళ్ళకి లేవు. అరణ్య ప్రాంతంలో నివాసాలు ఎక్కడి నుంచి వస్తాయి? అయినప్పటికీ కూడా దేవుని యొక్క కాపుదల కింద దేవుని సన్నిధి వారికి తోడుగా ఉండి 40 సంవత్సరాలు వారి వెంట నడిపి వారిని తీసుకుని వెళ్ళింది. తను భుజము మీద వారిని ఎక్కించుకొని దేవుడు కానాను ప్రాంతమునకు వారిని నడిపించాడు. అక్కడ కానానికి వాళ్ళు బయలుదేరుతూ ఉన్నప్పుడు మరి వాళ్ళ యొక్క చెప్పులు అరగలేదంట, వారి యొక్క బట్టలు మాయలేదంట. మరి పగలు
మేఘస్తంభము గాను, రాత్రి అగ్నిస్తంభం గాను, వెలిగిచ్చుటకు రాత్రిపూట అగ్నిస్తంభంగా ఉన్నాడు. మరి పగలైతే ఎండ దెబ్బ వాళ్ళకి తగలకుండా మరి మేఘస్తంభంలాగా మేఘము కమ్మి 40 సంవత్సరములు ఎండ దెబ్బ తగలకుండా మేఘము కమ్మి, మరి వర్షం పడినప్పుడు మరి ఆ వర్షానికి మరి గుడారాలు మరి వేసి వారిని తన మాటున తన చాటున వారిని దాచిపెట్టుకున్నాడు. అందుకే 91వ కీర్తన ఒకసారి మనం చదువుకుందాము. అది మోషే రాసిన కీర్తన. మహోన్నతిని చాటును నివసించువాడే సర్వశక్తిని నీడను విశ్రమించువాడు. ఆయనే నాకు ఆశ్రయము, నేను నమ్ముకొను నా కోట. నేను యెహోవాని గురించి చెప్పుచున్నాను. వేటకాని ఊరిలో నుండి ఆయన నన్ను విడిపించెను. నాశనకరమైన తెగులు రాకుండా ఆయన నిన్ను రక్షించును. ఆయన తన రెక్కల నీడలో నిన్ను కప్పును. ఆయన రెక్కల కింద నీకు ఆశ్రయము కలుగును. ఆయన సత్యమును కేడమును డాలినై ఉన్నది. రాత్రివేళ కలుగు భయముకైనను, పగటివేళ ఎగురు బాణమునికైనను, చీకటిలో సంచరించు తెగులుకైనను, మధ్యాహ్నం నుండి పాడు చేయి రోగమునకైనను నువ్వు భయపడకుందువు. నీ పక్కన 1000 మంది పడినను, నీ కుడి పక్కన 10,000 మంది కూలినను అపాయము నీ యొద్దకు రాదు. నీవు కనులారా చూచుచుండగా భక్తిహీనులకు ప్రతిఫలము కలుగును. యెహోవా నీవే నాకు ఆశ్రయము అని నీవు మహోన్నతునైన దేవుని నీకు నివాస స్థలముగా చేసుకొని ఉన్నావు. నీకు అపాయమేమీ రాదు, ఏ తెగులు నీ గుడారము సమీపించదు. నీ మార్గములన్నిటిలో నిన్ను కాపాడుటకు ఆయన నిన్ను గూర్చి తన దూతలకు ఆజ్ఞాపించును. నీ పాదములకు రాయి తగలకుండా వారు నిన్ను తన చేతుల మీద ఎత్తి పట్టుకుందురు. నీవు సింహములను నాగుపాములను త్రొక్కిదెవు, కొదమ సింహములను భుజంగములను అణగద్రొక్కిదెవు. అతడు నన్ను ప్రేమించుచున్నాడు కనుక నేను అతన్ని తప్పించెదను. అతను నా నామము ఎరిగినవాడు కనుక నేను అతన్ని గనపరచెదను. అతడు నాకు మొరపెట్టగా నేను అతనికి ఉత్తరం ఇచ్చేదను. శ్రమలో నేను అతనికి తోడైందను. అతను విడిపించి అతను గొప్ప చేసేదను. దీర్ఘావి చేత అతనిని తృప్తిపరిచేదను. నా రక్షణ అతనికి చూపించేదను. మరి ఇది మోషే రాసిన కీర్తన. వాళ్ళు ఎడారి ప్రాంతంలో ఉండగా దేవుడు వారిని ఎలాగూ కాపాడాడు. మరి ఏ తెగులు రాకుండా, ఏ రోగ భయము లేకుండా, మరి ఏ యొక్క జంతు భయము లేకుండా, మరి వారికి వెలుగుకి మరి పగలు మేఘస్తంభమే, రాత్రి అగ్నిస్తంభమే వారిని కాచి కాపాడుకుంటూ, మరి వాళ్ళు పంటలు పండించకపోయినప్పటికీ కూడా మరి తినుటకు ఆహారమునిచ్చి, మరి వారికి కావాల్సినంత నీరు, మరి బండను పగలకొట్టక సముద్ర జలం అంత విస్తారమైన నీటిని ఇశ్రాయేలీయుల కోసం దేవుడు ఏర్పాటు చేసి ఉంచాడు. ఎందుకంటే అతను ప్రేమించుచున్నాడు కనుక నేను అతన్ని ప్రేమిస్తున్నాను. అతడు నా నామము నెరిగిన వాడు కనుక నేను అతన్ని ఘనపరుస్తాను అని చెప్పి దేవుడు మాట్లాడుతూ ఉన్నాడు. మరి దేవుడిని ఆశ్రయిస్తే, దేవుడు కోరుకున్న స్థలంలో ఉంటే, మరి దేవుడు ఆజ్ఞల చొప్పున కనుక మనం నడుచుకుంటే, దేవుని రాజ్యమును దేవుని బలమును కనుక మనం వెతుకుతూ నడుస్తూ ఉన్నట్లయితే, మరి ఆ రోజు దేవుడు ఆదామును ఏ రీతిగా అయితే మరి ప్రీతికరంగా దేవునితో సహవాసం చేయాలని కోరుకున్నాడు, ఆ సహవాసం చేసిన ఆదాముకి దేవుడు ఏ రీతిగా తోడై ఉన్నాడు, తనకు కావలసిన అవసరతలు అక్కర్తలు ఆదాము అడక్కముందే ఏ రీతిగా దేవుడు ఏర్పాటు చేసి ఉన్నాడో ఒకసారి మనం గమనించుకుందాం. దేవుని హస్తాల కింద మరి దేవునితో సహవాసం చేస్తూ, మరి దేవుని యొక్క స్వరం వింటూ, దేవుణ్ణి ఆరాధిస్తూ మనం కనుక జీవించినట్లయితే ఏ రోగ భయము మనకి ఉండదు. ఏ తెగులుకి మనం భయపడవలసిన అవసరం ఏమాత్రం కూడా ఉండదు. కుడి పక్కన 10,000 మంది కూలినను ఏ అపాయము నీ యొద్దకు రాదని చెప్పి దేవుడు మాట్లాడుతున్నాడు. నేను శ్రమ నుండి నేను తప్పించదును అని చెప్పి దేవుడు మాట్లాడుతున్నాడు. మనకి తోడై ఉంటానని దేవుడు మనకి మరి ప్రమాణం కూడా చేస్తున్నాడు. మరి అంత గొప్ప దేవుడితో మనము మరి సహవాసం చేస్తున్నప్పుడు దేవుడు మన యొక్క కుటుంబాలని ఒక ఏదోను తోటలో ఎట్లయితే ఆదామును ఉంచాడో ఆ రీతిగా మరి ఇశ్రాయేలీల్ని ఏ రీతిగా తాను అరణ్య ప్రాంతంలో వారిని
నివాస స్థలముగా చేసుకొని ఉన్నాడో, మరి ఆయన నివాసము మరి మన గుడారము పైన మరి నివసిస్తున్నాడు అని చెప్పని అంటున్నారు. మన ఇంటి మీద ఆయన యొక్క నివాసం ఏర్పాటు చేసుకొని ఉన్నాడు. మనకి ఏ భయము లేదు. కాకపోతే మనము ఏమి తిందుమా ఏమి తాగుదుమా అని చెప్పి దిగులు పడకుండా దేవుని ఆరాధించే వారిలాగా ఉన్నప్పుడు దేవుని సహాయం మనకెప్పుడు తోడుగా ఉంటుంది. దేవుడి చిన్న మాటలను దీవించి ఆశీర్వదించును గాక. ప్రభువైన యేసుక్రీస్తు కృప మనందరికీ తోడైందును గాక. ప్రార్థన చేసుకుందాం. స్తోత్రములు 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 నాయన, పరిశుద్ధుల స్తోత్రములు ప్రభువా. మరి ఏదైనా తోట దాని యొక్క వాక్యం గురించి తండ్రి నాయన ఈరోజు వివరించుకోవటానికి నువ్వు చూపిన మహా గొప్ప కృపను బట్టి నీకు స్తోత్రములు చెల్లిస్తూ, ఏదైనా తప్పులుంటే తండ్రి నాయన దయతో క్షమించి తండ్రి నాయన నీ కృప మాకు తోడుగా ఉంచమని నాయన వినిచున్న వారిలో తండ్రి నాయన వారిలో వాక్యము తండ్రి నాయన మంచి నేలలో పడే విత్తనములాగా తండ్రి నాయన అది ఫలించుటకు కావాల్సిన కృప దయచేయమని మా ప్రభు మీ కుమారుడైన యేసుక్రీస్తు నీ నామమున ప్రార్థించి వేడుకుంటున్నాం తండ్రి. ఆమేన్. అందరికీ వందనాలు.